พ่อใหญ่บุญลาวเอาอ้อยไปปลูกแล้วพี่น้อง บัดทีนี้ ปลูกอะไรจักหลุม ก็ปลูก โอ้ คือเกิดดีแท้ อันออกฮากสิเพิ่นก็เริ่มปลูกเลยแม่นบ่ ปลูกสั้นหรือปลูกแบบใด ออกนอกเลย ปลูกสั้น ปลูกสั้นติ ปลูกอะไรจักต้น เบิ่งวิธีเพิ่นปลูกเลยติตู้ ติ เป็นอ้อยพันธุ์ไว้ อ้อยพันธุ์ อุ้ย หินแหม หินมาหลายแท้ เป็นฮากไว้เนาะเพิ่น แตกตาแล้ว แตกตา บ่ให้ฝังตามันติ เอ๊ะ จังใด ฝัง ใส่กลางอันหนึ่งติบัดนี้ ใส่กลางอันหนึ่ง ไว้ไล่ ไว้ไล่ขึ้นอีก ไว้ไล่มันขึ้น ปลูกใส่ อันนี้ใบหญ้า หญ้าค่อยบ่เกิดติเพิ่นว่า จั่งใด ยามตัดหญ้านี่ตัดง่าย ยามหลกหญ้าก็หลกง่ายอีกติ มาหลกอยู่นี่โลด อ้อยหวาน อ้อยหวานติ เขาเรียกว่าอันอ้อยหวาน อันแนวเดียวกันเบิดที่เพิ่นมาอิ่วขายแหม มันอ้อยอันนั้นสิ มันอ้อยหวานเลยแม่นบ่ เออ เขาเจ้ามาอิ่วนั่นล่ะ พันธุ์เดียวกันนั่นล่ะ สี่ท่อ ได้มาอีกก็สิวางใส่รถนี่พอดีติ เอามันสิบ่อันหกติล่ะเฒ่าจั่งใด อ๋อ บ่หกย้อนดอกติ ขึ้นมาก็เสียกมัดไว้ตุ่ม กอดกอดว่ะ บ่ ขึ้น สี่ก่อสี่ท่อ เพิ่นใส่อันละสองบ่แม่นติ เพิ่นคือใส่หลายแท้ คือจั่งใด มันหลาย ซื้อฮอดดินมาลงติ นะ มันแพร่อีหลีก็ มันค่อยขยายพันธุ์ เทื่อละเล็กเทื่อละน้อย ปลูกเป็นพันธุ์ไว้พุ่นนี่ ปลูกเป็นพันธุ์ ก็มันงามอีหลี ส่วนทางนี้ก็ปลูกหลายๆ อยู่เด้อเฒ่านี่ เนี่ย แม่นบ่ ทางนี้ ว่าถ้าเฮาเฮ็ดอันนั้นดีๆ มันก็บ่เป็นหยังดอก เฮ็ดสะอาดสะอาด มันก็บ่มีงูมีเยี่ยวดอก คิดว่า คนละขี้แหละ ปรุงหัก หมักไว้ 3 คืน หมักไว้ 3 คืน 3 คืนก็ปรุงหักติ เอา รอดูผลงาน สิมาอัปเดตสู่ฟังใหม่เด้อค่ะ